오늘은 구독자님께서 예전부터 홍어 먹방을 해달라고 요청을 계속 하셔가지고 제가 오늘 인터넷으로 한번 주문을 해봤습니다. 리뷰에서 흑산도 홍어 그리고 중간 단계가 좀 맛있다고 많이 있는 것 같아서 일단 중간 단계로 구매를 해봤는데, 때마침 또 이게 금치에서 또 이 숙성 배추김치를 후원해 주셔가지고 숙성 배추김치랑 그리고 지평 막걸리랑 함께 오늘 한번 맛있게 먹어보도록 하겠습니다. 잘 먹겠습니다.
예전에 이 홍어를 이게 삼합으로 해서 한두 점 이렇게 먹어본 기억이 있거든요. 근데 또 이렇게 직접 시켜서 이렇게 대량으로 먹어본 거는 오늘이 처음인데, 그래도 저희 구독자님 덕분에 제가 오늘 이렇게 또 홍어를 이렇게 접하게 돼서 너무나 감사드립니다. 그리고 이게 김치, 이 배추김치도 너무 숙성 배추김치인데 이게 묵은지는 아닌데 그래도 약간 묵은지 살짝 느낌 나면서 오늘 이 김치가 없었으면은 이게 너무 이렇게 맛있게는 못 먹었을 것 같아요. 그리고 제가 수육을 직접 이렇게 해봤지만 근데 살짝 좀 두껍게 썰어서 이게 먹는데 조금 뭐 불편한 점이 살짝 있긴 했지만, 오늘 이 중간 삭힘 흑산도 홍어와 함께 너무 맛있게 잘 먹었습니다. 이게 그렇게 막 확 냄새가 역하고 강하고 막 그렇지 않고 그냥 살짝 이게 냄새가 나긴 하지만 그냥 못 먹을 정도도 아니고 그냥 그래도 약간 이렇게 기름장이나 초장이랑 그리고 이렇게 같이 이렇게 곁들여 먹었을 때 전혀 처음 드시는 분들도 누구나 뭐 쉽게 먹을 수 있을 것 같아요. 그래서 다음번에는 완전 삭힌 홍어도 뭐 도전해 볼 수 있겠다라는 느낌. 어찌됐든 오늘 너무 맛있게 잘 먹었습니다. 그리고 시청해주시는 모든 분들이 오늘 하루도 너무 알차고 기분 좋고 건강하고 부자 되는 하루 되셨으면 좋겠습니다. 감사합니다.